މިނިވަން ވަޔާ ކުޅެލާށޭ ތާޒާ. މި ނިޝާނެ އުޖާލާ. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ އަޅުގަނޑުމެން ދިވެހިން މިނިވަންކަމުގެ އުފާ ލިބިގަންނަމުން އަންނަތާ 55 އަހަރު ފުރޭ ދުވަސް. މި ދުވަހުގެ އުފާވެރި ތަހުނިޔާ އެންމެހާ ފަރާތްތަކަށް އަރިސް ކުރަން. މިފަދަ ދުވަހެއްގަ އަޅުގަނޑުމެން ކަނޑައަޅަންޖެހޭ އެންމެ މުހިންމު އަޒުމަކީ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަތަން ފުރިހަމަ މިނިވަންކަންމަތީ ދަމަހައްޓާ އަންނަން އޮތް ޖީލްތަކަށް ވާސިލްކޮށްދިނުމަށް. ވިސްނާލަންޖެހޭ ކަމަކީ، މީ ކަނޑިބަޑި ބޭނުންކޮށްގެން މިނިވަންކަން ފޭރިގަންނަ ޒަމާނެއް ނޫންކަން. އަޅުގަނޑުމެންގެ ފިކުރާ ކުޅެގެން އަޅުގަނޑުމެންގެ މިނިވަންކަން ނޭނގި ތިއްބާ ފިރުކިގެން ހިނގާދާނެ ޒަމާނެއްކަން. އުއްމީދު ކުރަނީ ދިވެހި ކޮންމެ މުވާތިނަކީ ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށް މަސައްކަތްކުރާނެ މީހަކަށްވުން. ވައްސަލާމު ޢަލައިކުމް. މިނިވަން.